새끼가 이게. 아우 왜? 진짜 왜? 야, 너 지금 나랑 해보겠다는 거야? 어? 야, 내가 지금 돈 때문에 이래? 이런 서비스 판다는 새끼가 이게. 형 괜찮아? Now you have to pay me. Stay. Go away. I wanna go to hospital, not your boss. I'm very sick now. 술이난 바닥 좁다면서요. 이 좁은 판 쑤시고 나면 뭐라도 좀 나오겠죠. 목사님 말씀 중입니다. 말씀 끝나면 가시죠. 아, 이 양반이 진짜. 아이, 한바도 사람들 맞아요? 왜 이렇게 민기적거려? 1분 1초라도 아껴서 물건 빨리 찾자고요. 안 찾을 거야? 이 집사 보내줘. 물건 찾아오신다잖아. 이야.